అవును గ్రూప్ లో ఉన్న ప్రతి ఒక్కరికి చెప్తున్నా మన గ్రూప్ క్రియేట్ చేసుకున్నాం మరి ఎందుకు మెసేజ్ చేయరు మీరు మీకు అర్థం కాదు ఏమంటే ఫీల్ అయిపోతారు सो हे गेमर्स वेलकम बैक टू अवर चैनल मनोज गेमिंग गाइस इवाल मैं फैक्टरी चैलेंज सो फैक्टरी मैं अंत लेयाली सो चाला चाला कष्टपड़े गाइस गेम कोसम मॉर्निंग सो ओके ना प्लीज गाइस दाने कोसम जस्ट लाइक एंड सब्सक्राइब कमेंट चेपी नेक्स्ट चैलेंज कमेंट्स ईजी उब सो मरी डबल एडम इलांटी इवकान गेस असल दुरकने दुरक मरी दारण सो अंके चैलेंज वीडियो पेटा नेक्स्ट सो कुछ डिफरेंट कंटेंट चेद्दाम ओके ना कमेंट्स चेप्पंडि गाइस सो मैं इद्दैते मत थ्री मैचेस आड़ुतुन्ना नेनु पेट्टानु ई वीडियोलो सो ओके फस्ट मैं फैक्टर पैक लैंड अयिपोदाम सो ई गेटअप की पेर पेट्टानु गाइस सो नेनु हंटर गा चूपिद्दाम अनुकुंटुन्ना अंटे फारेस्ट ला उंटारु कदा अडवि मनुषुलनि सो नेनु पेट्टानु अन्नमाट क्यारेक्टर मीरु इंदाक औट्फिट चूसारु दीनिकि ओक पेर चेप्पंडि गाइस मीरु एमैना किंद कमेंट्स लो डेफिनेटली ओकेना सो ओके ना फैक्टर अभी वस्तु मैं फैक्टर के अभी लैंड अदा सो मैं सोर वर्स स्क्वाड अन्टी सो ओके ना सो अंदर मर्चीपक लाइक गेस ओके सो इन मैं स्कैनर एम चूपे ओके वस्तना गेस रेड कलर डाट्स अच्छा अंत टू डेस एम वस्तना ऊरी अम्म भैया रेड कलर लेंट ब्रो अंदमर वस्तना ओके ना सो इपड़े दिग्तना गेस मनमे सो वीडियो क्वालिटी अंड वाइस ओवर बहुत चपंडी गेस अलागे ओके मिस्टेक्स उठाइए नेक्स्ट वीडियो राकते चूसक ओके ना सो चा मंदते वस्तना गेस चूँ स्क्वाड डे बैठक अद्तनी सो मनमे मुंदर हेदा अंदर अक्ने दिगर का ऊपर कनबड़ा सो अंदर पैन को सो पैकेदाँव किंदकोचा गेस इकड़कते अर्थम करे मामा चूडें इकड़े इनका इधर वो वीन के अंदर बाडी अरे पड़पे 90 वो डैमेज वेट से मन अगर के कुछ हील कुछ कुटकते चांस उ वीन बुर्र इदा अभी रेड कलर हेर एगरपोन सो एंपिफाई अब एंपिफाई कुटेद वीन बाडी दिंपेदा वीडियो पड़पा भैया रीकायल कुटेद वीडियो पड़पया अम्मो इधर अक्चिंदा वीडियो की वीन के बाडी की अयर सो इंकड़ेना सो इंकोक टीमेट स्क्वाड अद्दीद सो का चूँ इतना डैरक्ट किल सो एवरो टीमेट को सो चूँ इंक इपड़े त्री कि पैन इंक उ गेस इंकर पक् उठर मनमे फुल चकोटे चेद फस्ट आफ् आलते सो गेज मन मेरी वीडियो की एंत थैंक्स तक गेज ना सब्सक्रैबर्स मीचे लाइक्स वीडियो के अतनी सो 450 वीसीएम वे गेस नी वीडियो एडिटिंग से सो मेर आ वीडियो एवर चूल्ले कमेंट्स फस्ट कामें पिंटी सो ये सारे चकोटे चेयर गेज ओके सो अंदर चा बहुत वीडियो सो थैंक यू गेज थैंक यू फर् सपोर्ट गेज अट्ला वीडियो इंक चाहे चाटी मन मेरे रोज रोज सपोर्ट इवान गेज नेक्स्ट 10 डेस गेस मैं 100 सब्सक्रैबर्स कटाले ओके ना वीडियो तो 60 अवतारेमन इपड़े 5 मोर सब्सक्रैबर्स तक 60 की सो ओके ना सो वे तलाका वीडियो कुड़ता बैठक वीडियो रेचकोटर अंत एमोटे लाइमेंटे एवड़कते कोपन रहा भैया सो इन इधर का तुक्न रहा मिनीम पै कि सो भाई सब रेवड़ राड़ेटर रे रहा एमोट लेते कुरते अरे वीडियो दिखाड़े अपड़े कि रागे एक्ना रे रही रहा अरे बाडी दिखाई वीडियो अंत टीमेट पैन उन्ना सो वीडते एसएमजी दिखा डैम तिनी सो वीडते पैन उन्ना वीडियो असले असल राने रहा सो मध्य यूट्यूब प्रांक मैं वैरल कदा सो वीन पैन प्रांक आ प्रांक दबक रात ओके ना सो इपड़े प्रांक एम प्रांक अंटे मन किंदे दुंकता है दुंकन दुंक किंदते दुंक उन्न सो इन चूँ विधे इकड़े दापन सो कुछ पक् दुंकड़ा किंद की सो इन चूद पक्त रावल गेस इला ओके पीकिस इतना रेडी उन्ना रार दुंक प्लीज अरे दुंकड़े चपले अरे बुरा पगली असले मीनते सो गेस इध ट्रिक सारे ट्रई अंदर वर्क एनिमीस पट्टी उ ट्रिक सो इंक तरवा चापना एवर लेते ड्रम डैमेज ड्रम उ को ड्रम बेल्सकोते कि अन गेस ओके ना सो इंक नेक्स्ट रौंड नेक्स्ट मैच गेस सर पैन टाप दिगा सो चूँ गेस पेपर एंतमारो मन बाडी पड़े 100 इंकट 100 को ओके 100 अंक फाम हाउस वीडियो कुटेदे ओके मनक बुरा पगल इंकोटे उन्ना गेस टाप्ल
సో వాడేంది పై కింద దొంగేశాడు డైరెక్ట్ పాపవాడు. సో ఇంకోటైతే ఫామ్ హౌస్ ఉందన్నమాట ఇటు సైడ్ కింద ఓన్ కాడ. సో మీరైతే ఫామ్ హౌస్ అయితే బాగా నేర్చుకోండి గేస్, ఎందుకంటే ఫ్యాక్టరీ ఛాలెంజ్ చేసేటోళ్ళు. సో చాలా ఇంపార్టెంట్ అనమాట ఫామ్ హౌస్. ఓకేనా? అరే వీడు కూడా మనం ఎక్కయింది ఇక్కడ గోడ పక్కన జరుగుతుంది. దీనికైతే బుర్రకైతే ఇచ్చేస్తుందాం. ఓకే వన్ సెవెంటీ ప్లెయిన్గా అయితే పడిపోయింది. సో కింద అయితే ఇద్దరు అవుతున్నారు గేస్, ఇదే టైం అనమాట మనకి కిందికైతే వెళ్ళడానికి. సో మనకైతే కిందికైతే అరే వీడు కూడా బ్రో పండుకున్నాడు, వీడైతే ఫామ్లు అయితే ఉన్నారు అందరు ఇక్కడ. సో వీడికైతే బాడీ అయితే ఇచ్చేసాం, వీడైతే కిల్ అయిపోయాడు. ఇంకొక్కడైతే ఉన్నాడు ఆడ. సో ఫస్ట్ ఆఫ్ ఆల్ మనం అయితే హీల్ అయితే అవుదాం. సో ఇప్పుడైతే అటు సైడ్ అయితే వెళ్దాం గైస్. ఫస్ట్ వాడు వీడు కూడా నాగిన పాములాగా పండుకున్నాడు వీడైతే, ఆ బాడీ అయితే దింపేద్దాం. ఓకే కిల్ అయితే అయిపోయాడు. సో ఫస్ట్ మనం ఏం చేయాలంటే హీల్ అయితే అవుదాం. అండ్ వీడికి గన్ను కూడా ఉంది, గన్ను కూడా తీసేసుకుందాం. ఇప్పుడైతే 8x స్పీడ్లో పెట్టే గేస్ వాడు అసలు ఎప్పటికీ వస్తలేడు, ఎంత సేఫ్ అయితే ఉన్నా తెలుసా గేస్. నేనైతే గన్స్ కూడా డ్రాప్ చేసే గేస్ ఆఖరికి. వాడు రారా మామ అంటే రానిరాడు, వాడు కొంచెం కొంచెం డ్యామేజ్ ఇచ్చా గేస్ నేను మధ్యలోని. సో వాడు రారా మామ అంటే వాడు రానిరాడు, నాక నీడ్స్ కూడా లేవు గేస్. సో పైకి త్రో చేద్దామన్నా. సో ఏం చేయలేక ఇంకొక రౌండ్ అయితే స్టార్ట్ చేసాము. సో ఈ రౌండ్ ఇంకా కిల్ అయ్యేందుకు ఊకే ఇచ్చేయడమని నేనైతే కిందకి అయితే వెళ్ళిపోయా గేస్. కింద డ్రమ్ ఉంటుంది కదా, సో ఆ డ్రమ్ తీసుకుని పేల్చుకుని కిల్ అయితే అయిపోయాను. వీనికి రెచ్చ కూడా మనం ట్రై చేసా, కానీ వీడు ఎక్కడ వస్తాడు అన్న కిందికి. సో ఓకేనా, ఇదైతే థర్డ్ మ్యాచ్. ఈ మ్యాచ్ అయితే సో దిగారులేండి సార్ కూడా, ఒక ఇద్దరు ముగ్గురు దిగారు. వీడైతే పైకి దిగాడు పెద్ద మంచి జోకర్ తలకాయడు. ఆగరమ్మ ఆగా వెయిట్ ఏ మినిట్, అమ్మో ఇంకొకరితో వచ్చింది. అయ్యో ఏందయ్యా సా ఇంతమంది నా పైన వాడు, ఈడు కూడా వెనకాల ఉన్నాడు. ఫస్ట్ దీనికైతే బుర్రకైతే ఇచ్చేద్దాం, ఇదైతే పడిపోయింది. ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు గన్నే తెలుసుకోవాలి మనం. గన్నే తీసుకుని ఇచ్చేవాడేసాడు బాడీ ఆగండి అయిపోయాడు. ఓకేనా? సో వీడైతే కిల్ వేసేద్దాం. ఇప్పుడైతే రెండు కిల్లు అయితే వచ్చినాయి. సో గేస్ ఈ క్లిప్ వస్తే ఫస్ట్ వచ్చిన క్లిప్ సేమ్ అయితే మ్యాచింగ్ అయితే అయింది. సో నాకైతే అదే గుర్తుకొస్తుంది ఎడిటింగ్లో, ఏంటి అబ్బాయి ఇది మళ్ళీ పడ్డది నీ క్లిప్ అనుకున్నాను నేనైతే. సో కిందైతే ఇంకోడైతే ఉన్నాడు బై గైస్, నేడైతే వేస్తున్నాడు. సో ఇప్పుడైతే స్కానర్ అయితే వచ్చిందనమాట. నాకు అర్థం కాలేదు ఫస్ట్ ఆఫ్ ఆల్ ఎక్కడి నుంచి వచ్చావు. సో నేను పైన ఉన్నాను కదా, తర్వాత అయితే అర్థమైంది వాడు కింద ఉన్నాడని. సో ఒక ట్యాంక్స్ అయితే ఉన్నాయి గేస్ బ్రౌన్ కలర్లో. సో అక్కడి నుంచి వాడైతే వేస్తున్నాడు అనమాట నీళ్ళు. ఆడపోయి చూద్దాం గేసి వీడేంది భయ్యా ఎమోట్లు వేస్తున్నాడు, హీరోయిన్ ఎమోట్లు వేసుకుంటున్నారు ఏమున్నారా బా. అరే కానీ ఇక్కడైతే పడతలేదు గేసి, నేను పడతాను ఫైరింగ్ ఇచ్చా. సో లే సో అదైతే వెళ్ళిపోయిందిలేండి కిల్లు. మనకాడైతే రెండు నీళ్ళు అవుతున్నాయి. సో ఒక నీడ అయితే కుక్ చేద్దాం, పడదు మ్యాక్సిమం. ఎందుకంటే మనకి సింబల్ వాడి దిగదు గేస్ నీడేస్తున్నది. సో వాడు ఎప్పుడు అల్లొట్టే వెళ్ళిపోయింటాడు కూడా. సో గైస్ అంతలోపల నేను మొత్తం అయితే చెక్ చేశాను అనమాట రొటేట్ చేసుకుంటా. సో ప్రతిదీ అయితే రొటేట్ చేసుకుంటూ వెళ్ళిపోయాను. సో గైస్ ఈ వీడియో ఎవరైతే చూస్తున్నారో కింద లైక్ చేయండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి బిగులు, అది చాలా ఇంపార్టెంట్ అబ్బా మనకు. సో కింద కామెంట్ అయితే చేయండి గైస్. ఓకే, మీరు ఎవరైనా నా వీడియోస్లో ఉండాలన్నా నాతో పాటు గేమ్ ఆడాలని కింద కామెంట్ అయితే చేయండి గైస్ మీ ఐడి. సో నాకైతే టోటల్గా 2 ఐడీస్ ఉన్నాయి, ఒకటి నాది ఇంకోటి మా ఫ్రెండ్ది. మా ఫ్రెండ్ ఐడి అనమాట. సో నేను ఏదాని నుంచి అయినా ఫ్రెండ్ వచ్చాడు కదా, వీడితో ఒకటి వచ్చాడు, మీకు బాడీ అయితే దింపేద్దాం. ఓకే వీడైతే కిల్ అయిపోయాడు. సో ఓకేనా, కింద కామెంట్ అయితే చేయండి గేస్ మీ యువైడి అనేది, నేనైతే ఫ్రెండ్ కూర్చి పెడతాను. ఓకేనా? సో ఈ వీడియో అయితే ఇంతే గేస్. సో చాలా సింపుల్ అయితే ఉందనుకుంటున్నాను తెలిసి, సారీ గేస్. నెక్స్ట్ మంచి బిగ్ చాలా పెద్ద ఉన్న వీడియో అయితే ట్రై చేద్దాం. బాయ్ గేస్, ఇంక అందరికీ బాయ్. సో ఈ వీడియోకి 30 లైక్స్ అనుకుంటున్నాను బిగులు.